Hello, welcome to my YouTube channel, guys. Today I am going to make a new video, so please subscribe, whatever. Please, I want to reach 1 million likes. So please, subscribe. Yes, yes. হুরুতাউকে কিতা কইতো আপনারা তো বুঝতরা, কইতে পারের না, একদম হুরু রইছে। আপনারা তার মনর আশা খানতা পুরা করিয়া দিলাইন। পুরা ক্লিয়ার কইতে পারের না। পুরা ক্লিয়ার কইতে পারের না। আর আজকে আমরা আইছি ছোট্ট একটা বিষয় লইয়া। সবে আমরারে কমেন্টো কইন যেন আমরা ভিডিও ছাড়বার লাগি একটা তারিখ ঠিক করতাম, একটা ডেট ঠিক করতাম, একটা টাইম ঠিক করতাম, টাইমো ভিডিও ছাড়বার লাগি। তো এই বিষয় নিয়া আমরা একটা চিন্তাধারা করছি, আমরা এটারে কইবা। চিন্তাধারা করছি আমরা, চিন্তাধারা করছি ঠিক আছে, মানে সপ্তাহটা দেওয়ার লাগি, কিন্তু আমরা এদিকে পরিস্থিতি সবসময় নর্মাল থাকে না। আর এখন তো সময় দেখতরা, ও আজকে লকডাউন, কালকে ওটা, কালকে করোনার অসুবিধা, ওরকম মানে ঝামেলা লাগি যায়। আর এখানে বেশিরভাগ মানুষ ব্যস্ত, বিজি। ও এখানে আমরা নুরুল আহমদ সাহেব, ও প্রায় সময় তো মানে আমি আই আর 9টায়, তো আর বিকাল 3টায়, তো ওলা গড়ি যায় আর লাগি। আই যাও, এখন তো আমার মাতিতে লাগবো, বুলে 3টার সময় আই যাও, দেখলাম আবার তান কেউ নাই। আচ্ছা, ঠিক আছে। লাগিয়া নাটক বানাইতে কোনো সময় কোনো সপ্তাহ লাগি যায়, এক টুকরা এক টুকরা করে। আর কোনো ইয়ে নাটক একদিনে কমপ্লিট অই যায়, কিন্তু একদিনে মানুষ কমপ্লিট না থাকার কারণে এইন আইছইন না, তান পার্ট থাকি যায়, এর লাগি নাটক পুরা করা যায় না। তার কারণে আমরা এই মানে তারিখ সিলেক্ট করিয়াও পারি না টাইম মতো দিতে। টাইম মতো দিতাম। এর লাগি চেষ্টা, মনে মনে একটা মনস্থ নিছি, শুক্রবার, প্রত্যেক শুক্রবারে একটা নাটক আপনাইন্তরে দেওয়ার মানে চেষ্টা করমু, তবে 100% কিছু কওয়া যায় না। তবে ফুললি আমরা চেষ্টা করমু প্রত্যেক শুক্রবারে আপনাইন্তরে সন্ধ্যার আগে আপনাইন্তরে একটা নাটক উপহার দেওয়ার। আর যাতে আমরা এই দিতাম পারি, ও কথাটা আপনাইন্তে দোয়া করবা। আর বিশেষ করি আমরার চ্যানেলটা সাবস্ক্রাইব করবা। আর ও ছোটো বাচ্চাটা যেটা কইছে, ওটা একটু খেয়াল দিবা। খেয়াল দিবা। আর একটা কথা অইছে কি, আপনারা সাপোর্ট করার কারণে আমরার এই চ্যানেল, বিকে ব্লগস চ্যানেল একটা, ওটা আজকে বহুত এগিয়ে আছে। আপনারার কারণে অইছে, কারণ আপনারা ভিডিও দেখছইন, শেয়ার করছইন, লাইক করছইন, কমেন্ট করছইন, উৎসাহ দিছইন, সাবস্ক্রাইব করছইন। তো আজকে আমরার এই পরিবার কমসে কম 4000 লাখান অই গেছে। আর কিছু মানষে কইতরা আমরা সাবস্ক্রাইবার হাইড করিয়া রাখছি। তো আমরার একটা টার্গেট আছে, টার্গেট কমপ্লিট অই গেলে আমরা ওপেন করিয়া দিলাইমু, দেখবা ইনশাল্লাহ। আর দোয়া করবা বিশেষ করি আমরার লগে।